నేను మీ అశోక్ గౌడ్ని మాట్లాడుతూ ఉన్నాను. ఈరోజు హిందువులైనా, ముస్లింలైనా, క్రైస్తవులైనా, ఏ మతమైనా, ఏ జాతి అయినా నిజం చెప్పాలనుకుంటే ఈరోజు ఒక పెళ్లి పత్రిక ఇవ్వాలనుకుంటే అతను ధనవంతులు అవుతూనే ఇస్తున్నారు తప్ప కానీ మన ఇంటి అల్లుడు, మన ఇంటి ఆడపడుచు, మన బంధువులు, మన మేనత్త కొడుకు, మన మేనమామ కొడుకు అనే ఈ యొక్క బంధుత్వాలని పక్కకు పెట్టి ఎవరి దగ్గర డబ్బు ఉన్నదో ఆ డబ్బున్న వ్యక్తులకే కార్డు ఇవ్వడం జరుగుతున్నది. అలాంటి వ్యక్తులు పెళ్లికి వస్తే అధిక మర్యాద చేయడం జరుగుతున్నది. ఒకప్పుడు ఇంటికి పెద్దల్లుడు అంటే రెడ్ కార్పెట్ ఉండే, రెడ్ కార్పెట్ కాదు కదా, కనీసం పిలిచే పరిస్థితిలో లేరు ఈ రోజుల్లో. ఇలాంటి వ్యవస్థ మారి మళ్ళీ మానవ విలువలు పెరగాలి, మానవులకు ఆ యొక్క బంధుత్వానికి విలువలు పెరగాలి. అలా పెరిగినప్పుడే నిజమైన బంధుత్వాలు కానీ మనుషులు కానీ గుర్తించబడతారు. ఎందుకంటే మనం చనిపోతే ముందుగా వచ్చేది మన బంధువులు, మన స్నేహితులు మాత్రమే. డబ్బున్న వాళ్ళు రారు. డబ్బున్న వాళ్ళు ఎప్పుడు వస్తారంటే కేవలం తీరా అంతా అయిపోయినాక లాస్ట్కి ఒక నిమిషం ముందనగా మామ అనిపించడానికి మాత్రమే వస్తారు. కాకపోతే తినడానికి టైంకి వస్తారు. కానీ మనకు అక్కరకు వచ్చేది, మనకు ఆపదకాలంలో ఆదుకునేది మన స్నేహితులు, మన బంధువులు. అలాంటి బంధుత్వాన్ని మనం వదులుకోవద్దు, అలాంటి స్నేహితులని మనం వదులుకోవద్దు. ఇట్లు మీ అశోక్ గౌడ్.